Hey guys, this is Venkat, your English trainer. Welcome back to our channel Sahastra 26, the magic of English. మనం గ్రూప్ 4 ప్రిపరేషన్లో idioms and usage గురించి తెలుసుకుంటున్నాం. ఈ వీడియోలో మనం తెలుసుకోబోయే idiom ఏంటంటే we are sailing in the same boat. అంటే మన ఇద్దరం కూడా ఒకే బోట్లో ప్రయాణిస్తున్నాం. అంటే సేలింగ్ అంటే వాటర్ మీద జరిగే ప్రయాణం గురించి చెప్పేటప్పుడు మనం సేలింగ్ అని చెప్పి యూజ్ చేస్తాం. ట్రావెల్ జర్నీ అటువంటి వర్డ్స్ యూజ్ చేయకూడదు. అంటే మనం ఒకే బోట్లో ప్రయాణిస్తున్నాము లిటరల్గా దాని అర్థం. అంటే దాని అర్థం ఏంటంటే వీ బోత్ ఆర్ ఇన్ సేమ్ సిచ్యుయేషన్. అంటే మన ఇద్దరం ఒకే పరిస్థితిలో ఉన్నాం. అంటే అది మంచి అవ్వచ్చు, చెడు అవ్వచ్చు, ఒక రకమైన ప్రాబ్లమేటిక్ సిచ్యుయేషన్ కూడా అవ్వచ్చు. ఒకే సిచ్యుయేషన్లో ఇద్దరు వ్యక్తులు లేదా అంతకన్నా ఎక్కువ వ్యక్తులు ఉన్నప్పుడు, ఏదైనా సంస్థలు ఉన్నప్పుడు, ఏదైనా ఉన్నప్పుడు మనం ఈ ఇడియోమ్ని యూజ్ చేసి చెప్తూ ఉంటాం. హీ ఈజ్ నాట్ గుడ్ అట్ ఇంగ్లీష్ లైక్ మీ. నాలాగే అతనికి ఇంగ్లీష్ అంత పరిజ్ఞానం లేదు. వీఆర్ సేలింగ్ ఇన్ ద సేమ్ బోట్. మీ ఇద్దరిది ఒకే పరిస్థితి, మా ఇద్దరం కూడా ఒకే పరిస్థితిలో అంటే మా ఇద్దరికి కూడా ఇంగ్లీష్ అంతగా రాదని చెప్పడానికి ఇలా ఈ ఇడియోమ్ యూజ్ చేసి మనం చెప్పొచ్చు. మై టూ బ్రదర్స్ డోంట్ హ్యావ్ ఎనీ జాబ్. మా ఇద్దరు సోదరులకి ఎటువంటి ఉద్యోగం లేదు, ఎటువంటి జాబ్ లేదు. ఐ క్యాన్ సే దట్. నేను చెప్పగలను ఏమని, దే బోత్ ఆర్ సేలింగ్ ఇన్ ద సేమ్ బోట్. వాళ్ళిద్దరూ కూడా ఒకే పరిస్థితిలో ఉన్నారని, వాళ్ళిద్దరూ కూడా జాబ్ గురించే ట్రై చేస్తున్నారని చెప్పి, ఒకే రకమైన సిచ్యుయేషన్లో ఉన్నారని చెప్పి చెప్పొచ్చు అని చెప్పి ఇలా చెప్పొచ్చు. ఇన్ టర్మ్స్ ఆఫ్ కంట్రోలింగ్ టెర్రరిజం, ఇండియా అండ్ యుఎస్ఏ ఆర్ సేలింగ్ ఇన్ ద సేమ్ బోట్. ఇన్ టర్మ్స్ ఆఫ్ కంట్రోలింగ్ టెర్రరిజం అంటే టెర్రరిజాన్ని కంట్రోల్ చేసే విషయంలో, ఆ విషయానికి సంబంధించి ఇండియా అండ్ యుఎస్ఏ, భారతదేశం అలాగే అమెరికా ఆర్ సేలింగ్ ఇన్ ద సేమ్ బోట్. రెండు కూడా ఒకే రకమైన సిచ్యుయేషన్ అంటే పరిస్థితిని ఫేస్ చేస్తున్నాయి, ఒకే రకమైన సిచ్యుయేషన్లో ఉన్నాయని చెప్పడానికి ఈ ఇడియోమ్ని మనం యూజ్ చేసి చెప్పొచ్చు.